সিলেট টু লন্ডন চ্যানেলর মাধ্যমে বিগত এক মাস আগে আমরা যে ভিডিও ক্লিপ ছাড়া অইছিল, আপনারা সবে দেখছিলা, অউ মার কান্দন আপনারা দেখছইন। সো আমরার অউ যে আলামিন যে, তানর লাগিয়া খালি ই মায়ে কান্দিছইন না, ই ভিডিওটা দেখিয়া দেশ বিদেশর অনেক মা বইন অকলে কান্দিছইন, অনেক ভাইয়াইন্তেও কান্দিছইন এবং অনেকে দোয়া করছইন। তো আমরা এ পর্যায়ে আলামিন যে, যারে আরাইয়া ই মায়ে কান্দিছইন এবং আমরাও আপসেট অইছি এবং সিলেট টু লন্ডন পরিবার আপসেট অইছে। আসসালামু আলাইকুম রহমতুল্লাহি ওবারাকাতু। Welcome to Sylhet to London. প্রিয় ভিউয়ার্স, আপনারা সবাই অবগত আছইন, বিগত এক মাস আগে আমরা একটা ভিডিও করছিলাম সিলেট rail station area থাকি। তো আলামিন নামে একটা মাদ্রাসার ছাত্র নিখোঁজ আছলা। তো তান মায় অনেক কান্নাকাটি করছলা আমরা সিলেট টু লন্ডনর ভিডিওর মাধ্যমে, এমনকি আমরা লাইভও করছিলাম, এর আগেও তাইন লাইভও একটা স্টেশন লাইভ করছিলাম। পরবর্তীতে ভিডিওর মাধ্যমে তাইন অনেক কান্নাকাটি করছইন, তান নিখোঁজ ছেলেটারে সবে খুঁজিয়া দিবার লাগি। আলহামদুলিল্লাহ, আজকে আলামিন আমার পাশে, আলামিনরে খুঁজিয়া পাওয়া গেছে। অশেষ মেহেরবানিতে সবর দোয়া ও ভালোবাসায় অনেকে শেয়ার করছইন, কমেন্ট করছইন, অনেকে আমরার খোঁজ নিছইন যে আলামিনরে সন্ধান পাইছি নি আমরা, পাওয়া গেছে নি। সবর দোয়ার বরকতে, আপনাইন্তর সবর উসিলায় আল্লাহ সুবহানাহু ওয়া তাআলার নির্দেশ ক্রমে আজকে আলামিনরে পাওয়া গেছে, তার মার কুলো আবারও ফিরিয়া আইছে। আমরা ধন্যবাদ জানাই সিলেট to London channel পরিবারর পক্ষ থাকি সবাইরে। সম্মানিত ভিউয়ার্স, আপনারা যারা আলামিনর পাশে দাঁড়াইছলা, নিখোঁজ সংবাদ হুনিয়া সবে share, comment, like করছইন। আলামিন, তুমি কিতার লাগি গেছলায় তুমার বাসা থাকি? তুমার আম্মায় তো তুমারে মাদ্রাসার লাগি দিছলা, মাদ্রাসা জকিগঞ্জ মাদ্রাসাত তুমি যাওয়ার পথে আছলায়, কিলা গেলায়? আমরা আগে করে গেছিলাম গি ঢাকাতে। ঢাকাতে গেছলায় গি? তো ঢাকাত কতদিন আছলায়? ঢাকায় 9 মাস আছলাম। 9 মাস আছলায়? রাগ করি গেছলায় গি তুমার ঘর থাকি? হ্যাঁ। তো বুঝছি, ইনো গিয়া কিতা করছো তুমি ঢাকাত? এনকে কলেজে আছলাম, ভার্সিটিত। কলেজো কিতা করছো? এনে বাইতার লগে ঘুরছি, কিছু করি নাই। কোনো কাজ কর্ম করছো না? না। আবার তুমি ফিরিয়া আইছো? জি। আফা, আপনে তো এখন আপনার ছেলেরে ফিরিয়া পাইছইন, জি। আলামিনরে। জি। আপনে তো আমরার গেছে ভিডিও করছলা, আবেদন করছলা যে, জি, আপনার ছেলেটা নিখোঁজ আছে। এখন আপনার ছেলে এখন আপনার বুকে আবার ফিরিয়া আইছে। জি। এখন আপনে আমরা কিতা কইতা চাইরা, আপনার ছেলেরে যখন আপনে পাইলা? জি, আমি আপনারার দ্বারা দোয়া চাইছি, আমি কান্দাকুটি করছি, আমার বাচ্চাটা আইছে এলাকাত। নাহলে কতদিন আমি ঘুরছি কত জাগাত। আল্লাহ আমার বাচ্চারে আমার বুকে আইনা দিছে। আমি আপনার কাছে এই দোয়াই চাইছিলাম যে আমার আলামিন আমার দ্বারা ফিরা। আমি আর কুন্তা চাইছি না আপনার দ্বারা। আপনারার দোয়া কবুল অইছে, আমার বাচ্চা আমার বুকে আইছে ফিরে। আর কুনু আমার আশা না, আমার বাচ্চাই আমার বড়। যে আলামিনরে আপনে কিতা পড়াইতা চাইরা নি? তাইন তো মাদ্রাসাত আছলা, জি। এখন আপনে কিতা তানরে আবার পড়াইতা চাইরা নি? জি, আমি তো অখন পড়াইতাম চাইরাম না, আমার এই সামর্থ্য নাই যে আমি পড়াইমু। অখন আপনারা যদি দয়া করেন তো আমার বাচ্চাটারে আমি আবার মাদ্রাসাত পড়াইমু। আচ্ছা, আলামিনে পড়বা নি কইছইন? জি, আলামিনে কইছইন, আলামিনে কান্দা কাছা ছাড় পড়বার লাগি। আলামিন, তুমি পড়বায় নি? হ্যাঁ। কিতা মাদ্রাসাত পড়বায় না স্কুলো পড়বায়? স্কুলে। স্কুলো পড়বায়। আচ্ছা, ওকে। তুমি এখন কিতা, তুমার তো মনে করো তুমার ওই যে পড়ালেখার খরচ আছে নি তুমার তানোর, পড়তায় করি? নাই। ওই যে সবর দোয়ার বরকতে আল্লাহ সুবহানাহু ওয়া তাআলার নির্দেশ ক্রমে তুমি যে আবার তুমার মার বুকো ফিরিয়া আইলায়, তুমার আম্মায় কান্নাকাটি, অনেক কান্নাকাটি করছইন তুমার লাগি। এখন যে তুমার আম্মায় কইরা তুমি পড়বায়, তুমি কইরা তুমি মাদ্রাসাত পড়তায় না, তুমি স্কুলো পড়বায়। এখন সবে যে তুমার লাগি দোয়া করলা, এখন সবে তুমি কিতা জানাইবায় তুমার পক্ষ থাকি? তো ওই ধন্যবাদ জানাইরাম, আমার লাগি যেন দোয়া করে। তো বইন, আপনে কিতা আপনার ছেলেরে পড়াইতা চাইরা? জি, আমি আমার ছেলেরে আমি পাইছি এবং আমার আশা আমার ছেলেরে পড়াইতাম। অখন আমার এই সামর্থ্য নাই আমি যে পড়াইমু। মানে আপনার ছেলেরে পড়ানির মতো আপনার সামর্থ্য? সামর্থ্য নাই আমার। আপনারা যদি কুনু সাহায্য করেন, তা আমি আমার বাচ্চারে পড়াইতে আগাইতে পারমু। সম্মানিত ভিউয়ার্স, শুনলা আমরার একজন মার করুণ কাহিনীতে, তান বাচ্চারে পড়াইতা, আসলে তান সামর্থ্য নাই, সাধ আছে আকি সাধ্য নাই। আপনারার মাঝ থাকি যদি ইলা কুনু বিদ্যমান মানুষ, ইলা কুনু হৃদয়বান মানুষ যদি আপনারা মনে করেন যে না, একটা বাচ্চারে আপনারা জানেন যে প্রায় 2.5 থাকি 3 মিলিয়ন মানষে দেখছইন এবং ইউটিউবে এবং আমরার সিলেট টু লন্ডন চ্যানেলর মেইন ভিডিওটা আপনারা দেখছইন। বুঝছেন, ইলা কুনু মানুষ থাকিয়া থাকইন, তাইলে আজকে আপনে সাহায্যর হাতটা আপনারা বাড়াইয়া দিলে আমরা আপনারার কাছে কৃতজ্ঞ থাকমু। এই মার একটা ইচ্ছা পূরণ অইবো, বাচ্চাটা লেখাপড়া করতো পারবো। তো এখন তুমি এই যে আইলায়, যে তুমি বাসাত যে আইলায়, তুমার বাড়িত ফিরিয়া আইলায়, কিলা আইলায় তুমি? আমার মার কান্দন দেখি আমি আই পড়ছি এবার, ঢাকাত এবার। কান্দন দেখি আইছো, ভিডিও দেখি আইছো, বুঝছি। এখন তো তুমি বাসাত আছো? হ্যাঁ, সবাই আমাকে দোয়া করেন, আমি যেন ভালো মানুষ হিসেবে হইতে পারি। আমি রেল স্টেশন থাকি, আমার তিনটা বাচ্চা, আমি বড় আশা, আমি তিনটা বাচ্চার আমি লেখাপড়া করাইতাম চাই। আমার এই সামর্থ্য নাই, আর আপনারা যদি আমারে সাহায্য করেন, তা আমার বাচ্চারে আমি পড়াইতে আগাইতে পারমু। 26 নম্বর ওয়ার্ড, আমি রেল স্টেশন থাকি, আঙ্গুর মিয়ার কলোনি, টার্মিনাল, বাস টার্মিনাল। মেইন বাড়ি কোন জায়গা? জি, আমার মেইন বাড়ি ময়মনসিংহ, গৌরীপুর থানা। বর্তমানে কই থাকইন? বর্তমানে রেল স্টেশন থাকি, 26 নম্বর ওয়ার্ড, আঙ্গুর মিয়ার কলোনি। ওকে, আমার পাশে দেখা যায় আলামিন। যে ফটোটা দেওয়া অইছিল, ওই যে ফটোত আলামিন আপনারা দেখছইন, অউ আলামিন, কিন্তু একটু আপনার প্রায় তো 9 মাস বলতে তো 1 বছর কান্দার কাছে তাইন নিখোঁজ আছলা। ওই যে আপনে দীর্ঘ 9 মাস যাবত, বিগত 9 মাস যাবত আপনে কান্নাকাটি করলা, আমি দেখছি যে আপনে মাটিত পড়িয়া কান্নাকাটি কররা। আপনে কইছইন যে আপনে জিডিও করছইন, মানে কাউন্সিলর সাবর গেছে আবেদন করছইন। শেষ পর্যন্ত আপনে কইছইন নিরুপায় আপনে, যে কুনু সাহায্য সহযোগিতা পাইরা, পরবর্তীতে আমরার গেছে আপনে আবেদন করছলা। তো এখন আপনে কতটুকু খুশি আফা, ওই যে আপনার ছেলেরে পাইছইন? আমার বাচ্চা পাইছি, আমি অখন বউত খুশি। অখন তারে আমি পড়াইতাম, এই আমার আশা, আর কুনতা না। অখন আপনারা যদি আমারে সাহায্য সহযোগিতা করেন, তো আমার বাচ্চারে আমি পড়াইতে পারমু। এই আমার সম্বল নাই যে আমি বাচ্চারে পড়াইমু, এলাকাত নিমু। আমি কত জাগা, কত পয়সা কষ্ট করি মানষর দ্বারা খুঁজিয়া খুঁজিয়া বাচ্চারে খুঁজছি। ইনশাআল্লাহ সবে দোয়া করবা যে আগামীতে আমরা কুনু এক সময় কুনু এক জাগা থাকি কুনু এক ভিডিও, মানবিক সাহায্য সহযোগিতা ইনশাআল্লাহ আমরা ভিডিও আপনাদের সামনে উপস্থাপন করমু। আর আপনারা ইনশাআল্লাহ যারা বিশেষ করি আমরার ভিউয়ার্স আছইন, ইনশাআল্লাহ আমরার লগে সবসময় যোগাযোগ রাখবা, আমরার মেসেঞ্জারো যোগাযোগ করবা, বিশেষ করি যাতে করি যে আপনাদের কুনু সমস্যা দেখা দেয়, কেউ নিখোঁজ সংবাদ অথবা সাহায্য সহযোগিতা লাগে, ইনশাআল্লাহ আমরার মেসেঞ্জারো যোগাযোগ করবা।